อยู่ว่างๆ ครับผม มาตัดริบบิ้นครับ สายวัดก็ขาดแล้วล่ะ จั่งซี้ล่ะ ตัดขาดเลย โอ้ย ข้อยก็ได้ จะมาตัดริบบิ้นไว้ครับ จะมาพับดอกอันนี้ ดอกพิกุล ลาย เขาเรียกกลีบอะไรนี่ พิกุลฉัตรบ่ครับ ประมาณนี้ เป็นลายใหม่ ว่างๆ ก็ตัดไปครับนี่ มื้อเช้านี่ก็ทาบแล้วครับ นี่ทาบแล้ว ก็ว่าจะตัดริบบิ้นนี่ล่ะ เพิ่นพาไปตัดนี่ สายวัดเนี่ย ขาดเลย ลายนี้เราจะตัดริบบิ้นความยาวที่ 25 เซนนะครับ แต่อันนี้ผมตัดไว้นี่ก่อน คือ 50 เซนครับ หลังจากนั้นเราค่อยมาตัดครึ่งนะครับ มันจะได้ไปไวๆ เนี่ย ตัดแบบนี้ไว้ ตัดไว้จนหมดม้วน หมดม้วนเลยครับ ม้วนหนึ่งนี่ก็จะได้อยู่ประมาณ 40 ถึง 50 ดอกเองครับ ตัดไปเยอะๆ เลย แล้วเราค่อยมาทำทีเดียวครับ อากาศร้อนครับมื้อนี้ ครึ้มๆ อยู่ แต่อากาศมันก็ร้อนอบอ้าว นี่แหละครับ ชีวิตอยู่เดชก็ได้ อยู่ว่างๆ ครับ ผมก็เฮ็ดอันนี้ล่ะ พับเหรียญโปรยทานครับ เพื่อที่จะเอาไว้เฮ็ดกองบุญให้อีแม่เพิ่น ข้าวนาปลาแล้วครับ ว่าจะพากันเฮ็ดกองบุญให้เพิ่นให้มันแล้ว ผู้ใดบุจะบวชให้เพิ่น ก่อนที่เพิ่นจะเสียน่ะ เพิ่นบอกให้หลานเพิ่นตั๊วครับ ลูกของพี่ชายนั่น ตามนนั่น บวชให้ย่าเด้อ เพิ่นว่า จะให้ตามนบวชให้ เพิ่นว่า ฮอดมื้อนั้นจักสิจั่งใดดอกครับ ก็บ่ทันบอกให้เพิ่นเบิ่งเรื่องเวลาการลางานไว้ครับ ว่าจะลาได้จักมื้อ ได้ 15 มื้อก็ยังดีเนาะครับ 15 มื้อมันก็บ่ทันเป็นหยังดอก แต่ก็ขอได้บวชให้เพิ่นแค่นั้นล่ะ ตามที่เพิ่นสั่งไว้ ก็ยังคิดฮอดเพิ่นอยู่ครับ มื้อเช้านี้ ตื่นขึ้น นอน คิดไปคิดมาก็คิดฮอดอีแม่ลาว น้ำตาไหลออกมาอยู่ ก็คือน่าจะใช้เวลาโดนเติบอยู่นะครับ มันคิดฮอดเนาะ คิดฮอดเวลาที่ตื่นขึ้นมายามมื้อเช้า เห็นลาวนั่งจ่อคออยู่ แคอยู่หน้าบ้านนะครับ คิดไปคิดมาเห็นเวลาที่ลาวเว้า เวลาที่ลาวบอกนะครับ มาฮอดมื้อนี้ก็บ่มีลาวแล้วครับ กลับไปบ้านใหม่เพิ่นแล้วครับ บ่อยู่นำเฮาแล้ว นี่ครับ